హలో అండి, నేను మీ నర్సింగ్ హెల్త్ టిప్స్ గురించి మరో మంచి వీడియోతో మీ ముందుకు వచ్చేసాను. పిల్లలు నైట్ దగ్గుతూ ఉంటారు కదండి, అలా తగ్గేటట్టు చిన్న చిన్న హోమ్ రెమెడీస్ తీసుకుందామండి. దానికి కావాల్సినవి మన ఇంట్లోనే ఉంటాయండి. చెప్పాను కదండి, తేనె ఎప్పుడు ఉండాలి, విక్స్ వేపరబ్ ఉండాలండి. దాంతోపాటు గోరువెచ్చని పాలు లేదా గోరువెచ్చటి నీళ్లు మీకు ఉన్నట్టయితే దాన్ని తగ్గట్టు చూసుకోండి. గోరువెచ్చని పాలు లేదా గోరువెచ్చని నీళ్లు, ఈ రెండిటిని ఎప్పుడన్నా సరే ఏదో ఒకటి, ఒక హాఫ్ టేబుల్ స్పూన్ పడుకోబోయే ముందు పిల్లలకి పాలిస్తారు కదండి. పోనీ దగ్గున్న వాళ్ళకి ఒక హాఫ్ టేబుల్ స్పూన్ తేనెని నీళ్ళల్లో కానీ పాలల్లో కానీ కలిపి పిల్లలకి ఇవ్వండి. రెండవది ఏంటంటే విక్స్ అండి. విక్స్ పిల్లలకి ఛాతీ మీద, వెనక వీపు మీద, 3 అరికాళ్ళకి 3 రాసి రబ్ చేయండి. రబ్ చేసిన తర్వాత పిల్లలు పడుకుంటారు కదండి, నిద్ర వచ్చేసి అప్పుడు మంచి పిల్లోనండి, మెత్తటి మంచి పిల్లో. ఈ పిల్లోని తల దిండుగా వాడడం మంచిదండి, మెత్తటి పిల్లోని. దీనివల్ల పిల్లలు హాయిగా బజ్జుంటారండి. కాబట్టి మనకి ఇంట్లో దొరికే వాటితోనే చక్కగా పిల్లలకి రాత్రిపూట దగ్గు రాకుండా జాగ్రత్త పడండి. పాలు లేదా నీళ్ళు, మంచి తేనె, దీనితో పాటు విక్స్, వీటి వల్ల మన పిల్లలు రైతులంతా దగ్గకుండా చక్కగా హాయిగా బజ్జుంటారండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. నన్ను మీరు సపోర్ట్ చేస్తారని నేను ఆశిస్తున్నాను. థ్యాంక్ యూ.